세상도 사람도 무섭게 바뀌어서 정신없구만. 이러고 있으니까 옛날 생각난다. 나 예전에 아버지한테 맞고. 입 좀 다물지? 네. 병원은 가봐. 이든 뼈든 어디든 하나 나갔을 수도 있으니까. 아유, 걱정 마. 난 거 몰라도 오빠가 맷집은 미안. 사과할 거 없어. 당신 말처럼 우리 이렇게 된 거 내 책임도 있을 수 있어. 나이 몇 살 더 먹었다고 윽박지르고 명령하고. 당신을 좋아하긴 했지만 믿고 의지하진 않았던 것 같아. 뭐 믿을 만한 짓을 했어야 믿지. 바보처럼 누나 때문에 사람 된 줄도 모르고. 벌 받는구나, 복만호. 고소하다. 요즘엔 그런 기특한 생각해. 당신하고 나 이혼한 이유 우리 아니야. 아이는 핑계였고 이미 그전부터 우린 금이 가고 있었던 거지. 부부가 아니라 난 당신한테 잔소리꾼 누나였고 당신은 말썽쟁이 동생이었어. 그러니까 셀이 그 말도 안 되는 거짓말에 속았지. 나도 이제야 깨달았어. 앞으로 우리 아이들한테 좋은 엄마, 아빠로 그렇게 각자 남자.